టైటిల్ చూడంగానే మీకు అర్థమైపోయి ఉంటుంది. పబ్‌జీ ఎలా డౌన్‌లోడ్ చేసుకోవాలి, ఇన్‌స్టాల్ అది కూడా తక్కువ ఎంబీలో ఎలా ఇన్‌స్టాల్ చేసుకోవాలి అని చెప్పేసి ఆహ్, చెప్పబోతున్నా. ఆ ఇన్ఫర్మేషన్ మీకు చెప్తున్నా. సో, మనం నార్మల్‌గా వేరే యాప్స్ అంటే ఏసీ మాస్టర్ అని అలా డిఫరెంట్ యాప్స్ డౌన్‌లోడ్ చేసుకొని మరి అందులో కూడా సెర్చ్ చేయాలి. బట్ ఒక్కొక్కసారి అందులో రాదు. సో, అది కొంచెం డిఫికల్ట్ ఉంటది. యాక్చువల్లీ ఆ యాప్ మనం ఇన్‌స్టాల్ చేసినా కూడా ఒక్కొక్కసారి ఓపెన్ అయితది, ఒక్కొక్కసారి ఓపెన్ కాదు. సో, అదంతా మీరు ఫేస్ చేయకుండా నార్మల్‌గానే డౌన్‌లోడ్ చేసుకోవాలి అనుకుంటే మాత్రం నార్మల్‌గా మనం సెట్టింగ్ ద్వారానే చేసుకోవచ్చు. సో, ఇక్కడ చూడొచ్చు మీరు పబ్‌జీ మొబైల్ అని చెప్పేసి. సో, ప్లే స్టోర్‌లో అయితే పబ్‌జీ మొబైల్ అనేది లేదు. అండ్ ఈవెన్ పబ్‌జీ లైట్ కూడా ఉండదండి. సో, చూడండి. సో, నెక్స్ట్ నేను సెట్టింగ్స్‌లో వెళ్ళి అండ్ దానికంటే ముందు ఒకసారి ఇక్కడ క్లౌడ్ గేమింగ్ అని ఇంకోటి ఇక్కడ చూడండి ఈ మార్కెట్స్ ఉన్నాయి కదా! సో, ఇందులో ఒకసారి కూడా మీరు ఇందులో కూడా సెర్చ్ చేసి చూడండి. మొబైల్ అని చెప్పేసి సెర్చ్ చేసి సో, ఇందులో కూడా మీరు సెర్చ్ చేయండి. సో, ఇది ఎక్కడ కూడా మీకు అవైలబుల్ ఉండదండి. సో, ఎప్పుడైతే మన ఇండియా అయితే దీన్ని పబ్‌జీని బ్యాన్ చేసిందో అప్పటి నుండి మనకు చూడండి పబ్‌జీ ఎక్కడ అనేది అవైలబుల్ లేదు. ఈ మార్కెట్‌లో కూడా అవైలబుల్ లేదు. సో, ఇప్పుడు సెట్టింగ్స్‌లో వెళ్దాం. సెట్టింగ్స్‌లో వెళ్ళిన తర్వాత చూడండి ఇక్కడ రీజియన్ అని చెప్పేసి టైప్ చేయండి. రీజియన్ చూడండి నేను టైప్ చేశాక ఇక్కడ ఫస్ట్ మీకు రీజియన్‌లో ఇండియా అని ఉంది కదా! సో, ఇండియా కాకుండా సెకండ్ ఇండోనేషియా అని ఉంది. సో, ఇండోనేషియా మీద మార్క్ పెట్టుకొని సో, మళ్ళీ మీరు ఇట్లా బ్యాక్ వచ్చేయండి. డైరెక్ట్ బ్యాక్ వచ్చి సో, మీరు ఇప్పట్లో యాప్స్ ఉంటాయి గూగుల్ స్టోర్ వాటిలో అయితే మీరు ఓపెన్ చేయకుండా ఇంతకుముందు మనం హాట్ గేమింగ్‌లో కానీ వీటిలో మనం ఓపెన్ చేస్తే ఓపెన్ కాలేదు కదా! సో, ఇప్పుడు మళ్ళీ చేంజ్ చేసుకున్నాక హాట్ గేమింగ్స్ అనేది ఓపెన్ చేద్దాం. ఓపెన్ చేసి ఇప్పుడు చూడండి ఇక్కడ సేమ్ నేను ఇంతకుముందు టైప్ చేసినట్టే పబ్‌జీ మొబైల్ అని చెప్పేసి టైప్ చేస్తున్నాం. సో, ఇప్పుడు చూడండి ఇండోనేషియా అని చెప్పి మనం రీజియన్ టైప్ చేయండి. చూడండి పబ్‌జీ మొబైల్ మెట్రో లాంచ్ చేస్తుంది. పబ్‌జీ మొబైల్ లైట్ అని చెప్పేసి పెడుతుంది. సో, నేను ఆల్రెడీ మొబైల్ అనేది డౌన్‌లోడ్ చేసుకున్నాను. ఇన్‌స్టాల్ చేసుకుని మాత్రం నేను ఇంతకుముందు ఆడేవాడిని కానీ ఇప్పుడు నేను ఆడట్లేదు. సో, మీకు కావాలంటే ఇది కూడా ఇన్‌స్టాల్ చేసుకోవచ్చు. సో, దీని ద్వారా మీరు ఇన్‌స్టాల్ చేసుకోగానే మీకు ఎలాంటి ప్రాబ్లమ్స్ ఉండదు. నార్మల్‌గా ఎలా అయితే ఆడతారో అలానే ఆడుకోవచ్చు. అండ్ చూడండి ఇక్కడ ఎంబీ కూడా చూసుకోవచ్చు మీరు 64 ఎంబీ మాత్రమే ఉంది. సో, నార్మల్‌గా ఉన్నప్పుడైతే మనం ఈవెన్ 2 జీబీ 3 జీబీ కూడా డౌన్లోడ్ చేయడానికి యూజ్ చేస్తూ ఉండాలి. సో, ఈ రీజియన్ చేంజ్ చేయాలని చూడండి 64 ఎంబీలో మాత్రమే మనం డౌన్లోడ్ చేసుకోవచ్చు, ఇన్‌స్టాల్ చేసుకోవచ్చు. సో, నా వీడియో కనుక మీకు నచ్చితే మాత్రం ఒక లైక్ చేసి సబ్స్క్రైబ్ కూడా చేసుకోండి. ఇంకా వేరే ఏదైనా ఇన్ఫర్మేషన్ కానీ దేని గురించి కావాలనుకున్నా కూడా నాకు కామెంట్ రూపంలో తెలపండి. నేను వాటి గురించి మీకు ఒక క్లియర్ ఇన్ఫర్మేషన్ అయితే ఇస్తాను.